މިގަޑި ފާހަގަކޮށްލޭ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ، ރިއަލް އެސްޓޭޓް ދާއިރާގަ ހިންގާ މަޝްރޫއުތަކާ ގުޅުންހުރި މަސައްކަތްތައް ދިވެހި ކުންފުނިތަކަށް ދިނުމަށް އިސްކަންދޭން ސަރުކާރުން އެންގުން. ކޯސްޓް ގާޑުން ހިންގި ހާއްސަ އޮޕަރޭޝަނެއްގަ 300 ކިލޯއާ ގާތްކުރާ އަދަދަކަށް މަސްތުވާތަކެތި އަޅައިގެން ރާއްޖޭ ކަނޑުގެ ސަރަހައްދުން ދަތުރުކުރި ސްރީލަންކާގެ މަސް ބޯޓެއް ހިފެހެއްޓުން. ބޮންޑެޑް ވެއާހައުސްއެއްގަ ހުރި ސިނގިރޭޓްތަކެއް ވަގަށް އެތަނުން ނެރުނު މައްސަލާގަ ވަޒީފާއިން ވަކިކުރި ޑެޕިއުޓީ ކޮމިޝަނާ މަހްމޫދު ރިޔާޒްގެ ބައިވެރިވުމެއް އެ ވައްކަންތަކުގަ ނެތްކަމަށް ބުނެ، އޭނާގެ މަގާމު އަލުން އިއާދަކުރަން 241 ކޮމިޓީން ލަފާ ދިނުން. މީގެ އިތުރުން މިއަހަރުގެ ޑިސެމްބަރު މަހުގެ 19 ވަނަ ދުވަހު ހުޅުމާލޭގަ ބާއްވާ އުރީދޫ ފަން ރަންގެ ރަޖިސްޓްރޭޝަންއަށް އޮތް މުއްދަތު ހަފްތާއަކަށް ކުޑަތަންވި ހަބަރަކީވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީއެއް. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mvއަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.